నమస్తే అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్కై వరల్డ్ బై సుకన్య. ఇవాల్టి వీడియోలో ఒక చిన్న రెమెడీ చూద్దామండి. ట్రెడిషనల్ వేలో ఏం లేదు, పిల్లలకి కోల్డ్ కాఫ్ అలా వచ్చినప్పుడు నోస్ బ్లాక్ అయి ఉంటుంది కదా, అలాంటప్పుడు ఎలా తగ్గించుకోవాలని చాలా సింపుల్ అండి. ఒక గరిటెలో కొబ్బరి నూనె కానీ నువ్వుల నూనె కానీ తీసుకొని వెల్లుల్లిని కచ్చాపచ్చాగా దంచుకొని రెడ్గా అయ్యే వరకు ఉడికించుకోవాలి. కొద్దిగా చల్లారిన తర్వాత అందులో గడ్డ కర్పూరాన్ని యూజ్ చేయాలి. నార్మల్గా బిల్లలు ఉంటాయి కదా, అది కాకుండా ఇలా గడ్డ కర్పూరం తీసుకోవడం వల్ల మంచి యూజ్ ఉంటుందండి. దీన్ని పౌడర్గా చేసుకొని ఈ పౌడర్ని ఆ వేడి నూనెలో కలిపేసుకోవాలి. ఇదిగోండి, ఇక్కడ ఇంకా మరుగుతూ ఉంది. వెల్లుల్లి కొద్దిగా కలర్ చేంజ్ అయ్యి రెడ్గా వస్తే మంచిగా స్మెల్ వస్తుంది మనకి. అందులో కర్పూరం వేసినప్పుడు ఆ స్మెల్కి చాలా రిలీఫ్ వస్తుందండి పిల్లలకి. నేను మా బాబుకి ట్రై చేశాను. ఒక 2-3 డేస్ అలా చేయడం వల్ల చాలా రిలీఫ్ వచ్చింది. ఇదిగోండి, చూస్తున్నారు కదా. ఇలా ఉడికిన తర్వాత ఆయిల్ని కొద్దిగా చల్లార్చుకోవాలి, పక్కన పెట్టి. తర్వాత గడ్డ కర్పూరాన్ని నేను అలాగే వేసేసానండి, కట్ చేసి. మీరు దాన్ని బాగా ఫైన్ పౌడర్ లాగా ఆయిల్లో వేయక ముందే నలిపేసుకొని వేయండి, ఈజీ అయిపోతుంది. ఇప్పుడు నేను ఇలా వేడి ఆయిల్లో వేసి అది మిక్స్ చేయడానికి కొంచెం ఇబ్బంది అయింది. సో మీరు పౌడర్ చేసుకొని పౌడర్ డైరెక్ట్గా అందులో వేసి కలిపేసుకుంటే ఈజీగా అయిపోతుంది. ఇప్పుడు చాలా మంచి స్మెల్ వస్తుంటుందండి. కొబ్బరి నూనె, వెల్లుల్లి, ఈ కర్పూరము. గోరువెచ్చగా ఉండేటప్పుడే ఒక పెద్దగా ఉన్న తమలపాకు తీసుకోండి. నాకు మా ఇంట్లో ఉన్న చెట్లో ఉన్న ఒక తమలపాకు పెద్దగా ఉన్నదే తీసుకున్నాను. అందులో మీకు ఇంకా మంచిగా పెద్దగా దొరికితే పెద్ద ఆకు తీసుకోండి. దానికి మనం ఇందాక అన్నీ వేసి ఉడికించాం కదా, ఆ ఆయిల్ని రఫ్గా అంతా పూసేయండి బాగా. ఇదిగోండి, ఇలా నూనె అంతా బాగా అంటించేసి గ్యాస్ ఆన్ చేసుకొని ఆ ఆకుని గోరెచ్చగా ఆ వేడి తగిలే వరకు పెట్టండి. జస్ట్ అలా వేడి తగిలితే చాలది బెండ్ అయిపోతుందండి, చాలా సెన్సిటివ్. సో ఇప్పుడు అందులో ఉన్న క్లోరోఫిల్ అంతా బయట వస్తూ ఉంటుంది. ఈ స్టేజ్లో మనం దీన్ని తీసేసుకోవాలండి. అండ్ తొట్టెం ఉంది కదా, అది కూడా కట్ చేసేసుకోండి, పిల్లలకి మరి ఇబ్బంది లేకుండా. ఇదిగోండి, ఇలా హార్ట్ పైన ఎక్కువ పడేలాగా పెట్టుకోండి. అంటే లెఫ్ట్ సైడ్ ఆకు ఎక్కువ ఉండేలాగా చేయండి. అదే పెద్ద ఆకు తీసుకున్నామనుకోండి, అంతా సరిపోతుంది. అండ్ ఇలాగే ఇంకా 2 ఆకులు తీసుకొని తలపైన పునికి అంటారు కదా, అక్కడ ఒకటి, వెనుకల వీపు పైన ఒకటి పెట్టడం వల్ల చాలా రిలీఫ్ వస్తుంది. అలా చేసి వాళ్ళకు బెడ్షీట్ కప్పేసేయండి. అండ్ ఇక్కడ ఆయిల్ అప్లై చేస్తున్నాను కదా, నోస్కి, నుదుటున, అలా ఈ చెస్ట్కి ఇలా ఆయిల్ పూస్తున్నాను. ఈ ఆయిల్ వెల్లుల్లి లేకుండా గోరువెచ్చని కొబ్బరి నూనెలో గడ్డ కర్పూరం కలిపి దాన్ని పూస్తున్నానండి. ఇలా పూసి కప్పేయడం వల్ల ఆ శ్వాసతో వాళ్ళకు చాలా రిలీఫ్ వస్తుంది. అదే శ్వాస తీసుకోవడం వల్ల ఒక 10 మినిట్స్ తర్వాత బెడ్షీట్ తీసేయండి. అండ్ ఇంకొక టిప్ ఏంటంటే, తమలపాకు రసము ఏదో ఒక రకంగా వాళ్ళకి కడుపులోకి వెళ్ళడం వల్ల కూడా చాలా రిలీఫ్ ఉంటుందండి. సో అది కూడా ట్రై చేయండి. మరీ ఒక రోజుకే ఏది తగ్గిపోదండి. మినిమం ఒక